안녕하세요. 승준 아빠입니다. 승준 엄마가 이 가파른 산에서 이 포춘화를 발견했습니다. 저는 그 아래에서 보는데 그냥 일반 풀 같더라고요. 풀이 듬성듬성 많이 보여서 풀인 줄 알았더니 얘가 포춘화였습니다. 신발이 미끄러워서 좀 올라오기도 힘들었어요. 계속 미끄러 내려가는 겁니다. 네. 이 포춘화는 난쪽과의 상록 열애살이 풀로 주로 산지 숲속 건조한 곳에서 자랍니다. 꽃이 3, 4월에 피고 꽃줄기 끝에 한두 개가 달리며 지름은 3에서 5cm이고요. 연한 황록색이며 다소 현기가 나는 것도 있습니다. 저보다 이 승준 엄마를 기다리는 분들이 많으셔서 오늘은 승준 엄마가 효능 알려드리겠습니다. 네, 포춘화는 동양난을 대표하는 난으로 이른 봄에 꽃이 피어 춘난이라고 하며 봄을 알리는 식물이란 뜻에서 포춘화라고도 합니다. 포춘화는 관상용으로 심으며 꽃과 잎의 변이 품종은 매우 희귀하고 비싸서 남획이 심해 환경부가 특정 야생식물로 지정보호하고 있습니다. 우리 보통 나는 꽃이 한 꽃대에 꽃이 하나 피잖아요. 그렇죠. 근데 이 포춘화는 한 꽃대에 꽃이 2개 핀대요. 그리고 또 변이가 심해서 노란색 꽃도 핀답니다. 그래서 노란색 꽃이 그렇게 제일 인기가 많고, 거기 또 값도 비싸고. 예, 그렇습니다. 네. 오늘은 관상용으로도 좋지만, 눈이 밝아지고, 머리가 검어지는 포춘화에 대해 알려드리겠습니다. 포춘화는 잎부터 뿌리, 줄기, 꽃까지 전부 약용할 수 있는 식물입니다. 먼저, 포춘화 뿌리 효능 알아보겠습니다. 네. 포춘화 뿌리의 맛은 맵고, 성질은 평하며 독이 없고 수시로 채취한 신선한 것을 사용합니다. 하루에 신선한 뿌리 20에서 60g을 물에 넣고 달여서 복용하거나 갈은 즙을 드시면 기를 원활하게 소통시키고 혈액순환을 원활하게 해주며 소변을 잘 나가게 해주어 붓기를 가라앉히는 효능이 있으며 기침과 가래로 인해 피를 토하거나 직장 계양출혈, 자궁출혈, 인균에 의해 발생하는 성병과 소변이 뿌옇고 걸쭉해지는 증상, 여성의 생식기에서 허연 분비물이 나오는 증상을 개선해주고 신선한 뿌리를 짓지은 즙은 타박상과 작은 종기를 치료해주며 말린 뿌리를 곱게 빻아 기름에 개어 한부에 바르면 피를 멈추게 하고 손발이 틀 때나 화상, 동상, 외상출혈 등의 효능이 있습니다. 그리고 뿌리가 매운맛이 있다고 그랬잖아요. 그렇죠. 제가 승조맛 몰래 조금 먹었거든요. 조금 먹었는데 매운맛은 없고요. 짜더라고요. 예, 짜고요. 예. 그리고 뿌리가 말랑말랑해요. 그리고 물기가 있는지 촉촉합니다. 두 번째, 잎입니다. 포춘화 잎은 건난엽이라 하며 맛은 맵고 성질은 평하며 독이 없고 심장, 비장, 폐경에 작용합니다. 포춘화 잎은 1년 내내 채취 가능하며 신선한 것을 쓰거나 햇볕에 말려서 씁니다. 포춘화 잎 신선한 것을 하루 20에서 40g을 물에 넣고 달여서 드시거나 갈아서 드시면 열을 내리고 피를 맑게 하며 숨을 잘 통하게 하고 소변이 잘 나오게 하는 효능이 있으며 기침과 가래, 폐농양, 피를 토하는 증상과 피가 섞인 가래를 기침과 함께 뱉어내는 증상, 소변이 뿌옇고 걸쭉한 증상과 피부에 생기는 온갖 부스럼, 달아오르고 심한 통증이 생기는 부스럼을 치료해줍니다. 그래요. 한 식물이기 때문에 부위는 좀 틀려도 효능은 좀 비슷한 면이 있네요. 거의 비슷하죠. 네. 세 번째, 꽃입니다. 포춘화 꽃은 건난이라 하며 맛은 맵고 성질은 평하며 독이 없고 심장, 비장, 폐경에 작용합니다. 포춘화 꽃은 봄에 채취하고 여름날의 꽃은 초여름에 채취해서 사용하며 차에 넣어 마시거나 물에 넣고 달여서 드시면 소변을 잘 나가게 하며 속을 편안하게 하고 눈을 밝게 하는 효능이 있습니다.
또한 만성적인 기침 가래, 가슴이 답답한 증상, 설사, 시력 저하로부터 시작되어 점차 실명에 이르게 되는 내장 질환인 청맥내장을 치료해주며 만성적인 기침 가래에 꽃 4송이를 물에 넣고 달여서 드시면 증상이 개선되고 기름에 담갔으면 머리카락을 검게 해줍니다. 폐에 생긴 열이나 폐에 생긴 농양으로 인한 기침 가래에는 포추나 전초를 달여서 하루 3번, 한 번에 37g을 드시면 됩니다. 이제까지 포추나에 대해 알려드렸는데요. 포추나는 독이 없어 이렇다 할 부작용은 없지만 적당량을 사용하시고 치유되는 대로 중단해야 합니다. 그래요. 근데 이거 지금 보호식물이라서, 제가, 이게 다시 묻어둘 건데요. 보면, 난 키우시는 분들 있잖아요. 그쵸. 그런 분들은 밤에도 잠을 안 자고, 저녁에, 부인 몰래 난을 닦고 있는 분도 계십니다. 혹시 그런 소리 못 들어보셨어요? 자, 이상, 이 포추나 효능 알아보았습니다. 이 포추나가 이런 효능이 있다고 알아두시면 좋겠습니다. 난 좋아하시는 분들한테는 참, 이쁜, 그런 식물이죠. 그렇죠. 네, 저희는 더 좋은 정보로 다음 시간에 뵙도록 하겠습니다. 감사합니다.